여러분 안녕하세요. 밤 11시 도현입니다. 여러분 요즘 클럽하우스라는 어플 많이들 하시죠? 근래 잠이 안 오면 사람들과 대화하고는 나도 모르게 잠들고는 하는데요. 우연히 알게 된 한 사람이 이런 말을 했었어요. 우리는 기쁨이 있으면 지인들에게 또는 SNS에 표출하고는 한다. 그런데 슬픔이 찾아오면 반대로 숨기기에 바쁘다. 슬픔도 기쁨과 마찬가지로 내가 가지고 있는 감정인데 왜 표출하지 않는 거냐고. 기쁨과 마찬가지로 슬픔도 지인들에게 이야기하고 SNS에 표출해야 한다고. 맞는 말이죠. 생각해보면 나만큼은 내 감정에 대해 부끄러워하면 안 되는 건데 왜 숨기기에 급급했을까요? 계속 담아두면 마음이 병들고 터져버릴 텐데, 그렇죠? 안리타 작가의 구겨진 편지는 고백하지 않는다. 이번 영상이 마지막입니다. 이 책을 읽으며 너무 행복했고 즐거웠어요. 여러분들도 저와 같은 마음이었을 거라고 생각합니다. 그럼 들어주세요. 행성. 이 시간 서로를 흔들지 못하는 어둠이라는 걸 안다. 그런데도 어떤 밤 아무도 모르는 이 방도 잠시 오묘한 빛을 띄었다. 먼 당신의 아주 작은 일부가 이곳을 스치고 있구나. 당신의 마음이 조용히 지나가구나 생각할 때면 조금은 아프고 슬프고 이상했다. 진짜 아프고 슬프고 이상했다. 연인. 나른한 밤 은은한 조도 아래 당신의 등을 꼭 끌어안으며 잠이 들어도 참 포근하겠다 생각했다. 그러나 나는 곧장 내 전부와 같은 뒷면을 자주 바라보게 된다. 어쩌면 내가 있어야 할 곳은 당신이 아니라 당신을 제외한 모든 감정, 그러니까 슬픔, 외로움, 고단함, 노곤함, 이런 것이 한데 어우러져 어두운 색을 뒤섞으며 살아가는 소란스러운 그림자니까. 사랑 혹은 완전한 고독감, 둘 중 하나를 선택해야 한다면 한 번의 의심의 여지도 없이 나로서 온통 얼룩져 있는 이 삶이라고 말할 수밖에 없어 보인다. 이보다 더 살아있음을, 그리고 충만함을 느껴본 적 없으니까. 그리하여 그 거리에서 당신의 그 어둡고 외로운 세계를 스스로 지켜내고자 한다면 우리는 이미 가장 가까운 연인이다. 이 별의 사각지대로부터 완전 순수무결한 한 가지의 감정만이 존재할 수는 없다. 우리는 빨강과 파랑이 섞여 자줏빛으로 스미는 어떤 오묘한 느낌을 자주색으로 단정하고 만다. 그러나 감정이라는 구조는 본래 고유하고 순수한 하나의 성질로 이루어지지 않았으므로 해질녘 어스름에서 밤을 분리할 수 없듯 환한 대낮의 그림자를 도려낼 수 없듯 파고의 높고 낮음을 하나의 바다라 말하듯 심경은 환하고
우울한, 단지 알 수 없는 무언가에 속해 있을 뿐이다. 그러니 노래를 부르자 세밀한 여러 감정선이 하나의 화음을 이루어내며 낮아지고 있는 노래. 전반적으로 느리고 슬프다고 해서 그 속에 환희가 없는 것은 아니니까. 화음의 일부만을 떼어놓고 하나의 노래를 정의할 수 없으니까. 오묘한 자줏빛에 영원히 끝나지 않는 나의 노래를 부르자. 음량이 풍부해지는 건 아마 세월일 테고, 다양한 면을 가진 나는 온갖 더럽고 아름다운 감미로운 삶으로 지속되기를. 어두운 나와 밝은 내가 더 이상 서로 멀어지지 않기를. 마루와 골이 뒤섞이듯 영원히 울렁이기를. 그렇게 하나의 거대한 바다로 계속해서 쌓이고 부서지기를. 우울과 침잠, 기쁨과 활기가 상생하는 이 느낌에 문장을 선사하고 온갖 감정의 계절 다 통과하며 살아가기를. 한 가지 풍경을 고집하지 않는 자, 온도를, 색채를, 리듬을 포장하지 않는 자, 정답을 지시하지 않는 모호한 자들과 그렇게 지혜로운 사람들과 세상의 가장 낮은 곳에서부터 음악처럼 조용히 흘러가기를. 모든 계절과 잘 섞고 살아가기를. 자주 울고 웃고 최대치로 울고 웃으며 단지 빛과 빛, 느낌과 느낌, 향기와 향기, 소리와 소리의 뒤섞임으로 남기지 않고 살아가기를. 사랑법. 우리란 단어는 우리를 해소하지 못한다. 내가 무엇을 받아 적건 그것은 그것이 아니다. 그러니까 사랑과 동시에 포기하는 방식으로, 본질을 결정하지 않는 방식으로만 이 고백은 유효할 것이다. 이것은 사랑에 관한 이야기. 나는 사랑이라는 이 사건에 이제 개입할 수 없는 사람이다. 나는 마음의 업무를 결정하지 못하는 사람이다. 단지 그것에 대해서라면 모르는 채 넘어가도 좋을 일이다. 익명의 밤. 어디서부터 온 건지 출처를 모르는 어둠과 함께 익명의 침묵을 듣는 밤이다. 당신은 어쩌다 이토록 길고 긴 밤을 새우는가? 당신은 어쩌다 어두움을 다 가지게 되었나? 이 밤은 여전히 아무도 들어줄 립 안물, 당신들의 톡백들로 가득하다. 나는 모르는 당신의 어두움에도 귀를 씻고 밤을 새우기도 하는데, 대답하지 않아도 당신의 일생을 듣는 귀가 있어서 내 것 아닌 슬픔에도 농밀해지다가 이내 내 것이 되어버려 펑펑 울고 싶다가, 나와 내가 하나이지 않을까 생각하다가도 고개를 휘젓고는 여전히 서로를 모르는 채 하기도 한다. 모두가 무관한 채 이 시간을 견디고 있다는 생각이 들 때면 어둠은 어쩌다 이렇게 두터워졌을까? 어쩌다 우리는 마르지 않는 눈물을 지녔나? 그러는 의문과 함께 이 밤은 끝나질 않았고 나는 너무 오래 살아버린 기분이 들곤 했다. 어디서 온 건지 출처를 모르는 어둠과 함께 달아간다. 서로를 모르는 시간들이 모르는 채로 한데 뒤엉켜 낡아간다. 당신은 어디에 있는지, 나는 어디에 놓여 있어야 하는지, 사랑 없는 사랑은 어디서 살아야 하는지, 이 밤, 이 공허를, 이 침묵을 당신이라고 불러도 이상하지 않아. 당신은 어디에도 있고 당신은 어디에도 없어서 아무도 없고 아무 소리도 없으나 나는
계속해서 듣고 있어서 이것들을 어찌해야 할지, 이 앞에서 나는 어떤 마음이어야 할지, 당신을 더 이상 발성할 수 없는 이 마음만을 진심으로 당신이라 불러야 하는지. 이제는 편지를 묻을 차례. 분명 나는 당신을 더 이상 사랑하지 않는다. 다만 재처럼 떠도는 그리움을 긁어 모아 묻어주는 일. 그 앞에서 마지막 장례를 치르는 일. 이제 나는 당신을 다 뜯어봄으로써 너무나도 당신이 없다는 것을 직시하는 방식으로, 그리움만이 그리움을 해방시키는 방식으로 편지를 종결한다. 그리하여 이 글보다는 덜 슬픈 사람이다. 아무도 슬퍼하지 말기를. 그리움을 그리워하는 일은 나의 업무이므로 실컷 앓을 것, 그리고 없었던 일처럼 살아갈 것이다. 오랫동안 절제도 정제도 되지 않는, 시도 소설도 되지 못한 마음은 매일 밤 가장 서러운 울음소리를 내며 강제로 소각되곤 했다. 태우자 동시에 내가 죽는 줄 알았어. 이제는 마음을 가장 아름답게 묻어주는 방식을 택한다. 이 행위마저도 죽을 것 같을 때 딱 그때까지만 마음을 써야겠다고 생각했다. 이제 겨우 3번째 감정의 방. 이번 책은 그리움이다. 그리움이 더는 그립지 않을 때까지 그리워했다. 이곳은 마음에 들기를. 그리고 기도. 이제 나는 책장을 덮어버리고 당신을 모르는 페이지에서 다시 태어날 것이다. 내가 사는 곳으로는 더 이상 걸어 나오지 말기를. 나는 잘 먹고 잘 살 터이니 사랑도 하고 사랑 같은 것도 하고 사랑 따위나 하며 깔깔깔 웃어도 볼 테니 안녕. 묵념. 당신은 자꾸만 나를 이 지면 위에 앉혀두고 자장가를 불러준다. 이 페이지가 마지막 장이기를.